ครับ พ่อแม่พี่น้องทุกผู้ทุกคน มาเบิ่งบ่าวย่อได้หยังอยู่ในหมกเนี่ย มาเบิ่งครับ มา ของแซ่บครับ สูงแน่จักหน่อย พี่น้องว่าหมกหยัง นี่แต่อยู่เอามาแต่เทิงยอดทุกอย่างเลยครับ โอ้ โหดแท้ มาเบิ่ง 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 พี่น้อง โอ้ย พู้นล่ะ หมกไข่มดแดงครับ ใส่ยอดผักหวานป่า แซ่บๆ เลยครับ อุ้ย คักหลาย ตัดขาใบตองแล้วเนาะครับเนาะ เอ้า เฮ้ย กับกล่องข้าว แซ่บแล้วมื้อนี้ ได้การ โอ้ มาเบิ่งพี่น้อง โอ้ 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 ฮ้อน โอ้ย นะเนาะ โอ้ คักหลาย คักหลาย โอ้ เอา ยกแรกแหกมัน คำใหญ่ๆ ปุ่มๆ ยายนางว่า บ่ต้องย้านมันหมด จัดคำตาสวดเบิ่งดู โอ้ พี่น้อง อื้อหือ หอม หอมไข่มดแดงกับหอมอันนี้ยอดผักหวานป่าครับ หอมมันสะใบตองแน่ โอ้ย คักหลาย พู้นน่ะ เออ มาเด้อ น้องเอ้ย อยู่คู่กัน ทางใกล้ทางไกล ในประเทศไทยหรือต่างประเทศ แซ่บกับบ่าวย่อคือเก่าครับ กับยายนาง คักหลาย คันสิเว้าตามหลักกัน ใช้ภาษานั่นเนี่ย ก็ละมุนลิ้นขนาดเนาะครับเนาะ นะ และ นี่เป็นเบ้าครับ ตอกเนี่ยกันเนาะ ครับ ครับ แซ่บบ่มึนหูมึนตาเนาะ คักหลายครับ แซ่บอีหลีครับ ไข่มดแดง ยายนางหมกใส่ยอดผักหวานป่า ใส่ไข่แน่จักหน่อยเนาะครับเนาะ เพิ่นเอามาตีใส่กันแล้วเพิ่นก็มาหมก โอ้ย แซ่บ ครับ เสียงจักจั่นก็ได้ ฮ้องสนั่นป่าอยู่ ก็ม่วนไปอีกอย่างหนึ่งเนาะครับ ธรรมชาติบ้านนา พอให้ได้กินข้าวแซ่บ ได้ยินเสียงจักจั่นฮ้อง อร่อย โอ้ย แป๊บเดียวเบิดครับ นั่นน่ะ กินสองคำ โอ้ย พู้นนะครับพี่น้อง คักหลาย ครับ หอม ติดไป มันตองมาซื้อ แซ่บอีหลีเด้อพี่น้อง ใครมาหมกนึง บ่าวย่อก็จะ กินบ่ดีบ่สุภาพก็ขอโทษขออภัยเด้อครับเด้อ คลิปนี้บ่าวย่อก็ได้ไข่มดแดง หมกใส่ผักหวานป่ากับเตาะไข่จักหน่อยครับ มาหมกแล้วมันก็สิแซ่บหอม บ่าวย่อมากินเลย ครับ คันถืกใจก็ฝากกดไลค์กดแชร์หน่อยนะครับเด้อ คลิปนี้บ่าวย่อก็ลาไปก่อนครับ สวัสดีครับ